ทยุมา ก็ทำหื้อบางเตื้อก็หลับไปพ่อง อะหยังไปพ่องเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่ได้ฟังในปะติดปะต่อ ก็สามารถเข้าไปย้อนฟังได้ตี้เฟซบุ๊ก รัตนสิริภิกขุ สามารถมาเป๋นเปื้อน หรือว่าเปิดฟังหน้าเฟซบุ๊กได้ วันนี้ก็จะได้มาเตสน์น้ำเตสน์ธรรมปื๊นบ้านล้านนา หื้อกับศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญทุกท่าน ได้สดับรับฟัง วันนี้ก็จะเป๋นธรรมผูกเดียวจบก่อนเนาะ ศรัทธาญาติโยม วันปุธหน้า ก้อยเอาธรรมเรื่อง เป๋นเรื่อง เป๋นผูก เป๋นผูก เป๋นต๋อน เป๋นต๋อน มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับรับฟัง วันนี้จะเอาน้ำธรรมกำสอน จื้อว่าอทินนะปุพพกะ ทำบุญด้วยใจ๋ใส ด้วยใจ๋ผ่องใส ดีกว่าทำด้วยใจ๋เศร้าหมอง มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับรับฟัง ก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญ ได้สดับรับฟังพระสัทธรรมเตสนา จื้อว่าอทินนะปุพพกถา ทำบุญด้วยใจ๋ผ่องใส ดีกว่าทำด้วยใจ๋เศร้าหมอง เจิญต้านตังหลายได้ตั้งอกตั้งใจ๋สดับรับฟัง เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ปุพพัง คะมาติ อิมัง ธัมมะเตสะนัง สันทาสะวะติยัง วิหะรันโต มัทธะกุณฑะลี อะระภะกะเถสิ สัทธา อันว่าสัพพัญญูพระปุทธเจ้า วิหะรันโต ผงสำราญยังอยู่ สวัสดิยัง ในเมืองสาวัตถี อะระภะ พระก็ปรารภมัทธะกุณฑะลี ยังมีมัทธะกุณฑะลี กะเถสิ จึงสำแดง อิมัง ธัมมะเตสะนัง ยังธรรมเตสนาอันนี้ว่า มโนปุพพังคะมา ดังนี้เป๋นเกล้า ขอหนุ่มเฒ่าหญิงจาย แป๋งใจ๋ผายจื้นจอย โดยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ เอโก พราหมโณ ยังมีพราหมณ์ผู้นึ่งไส้อยู่เมืองใหญ่สาวัตถี เข้าของมีนักโสด 16 โกฏิเป๋นต๋าม อันว่าพราหมณาผู้นี้เล่า แม่นจักมั่งเต้านานา มีเงินคำหลายแหลบ บ่เกยแผ่เตตานแก่คนผานยากไร้ บ่กิ๋นใจ๊อันใด นุ่งผ้าใบหมองเก่า กิ๋นแต่ข้าวได้ได้ คนตังหลายน้อยใหญ่ จึงใส่จื้อไว้ว่า อทินนาปุพพกะ ว่าอั้น เหตุว่าพราหมณ์นั้นมูลมีเป๋นเศรษฐีเสียเปล่า มูลมั่งเต้าเสียดาย บ่กึ๊ดวันต๋ายมวยมอด บ่กึ๊ดรอดตังบน บ่กึ๊ดหนุนจักสร้าง กึ๊ดได้กว้างยาวไป จึงใส่นามไขดังนี้ เปื้ออั้นแล อันว่าอทินนาปุพพกะนี้ไส้ ยังมีลูกไว้เป๋นจาย ฮูปคิงผายองอาจ พนาภิราชโสภาเศรษฐีนีนา ฝ่ายคอยหากลูกน้อยบุญจู ใค่ได้ตุ้มหูคือลูก เกิดทวนถูกยาวไกล ว่ากั๋นจักไปกล่าวอ้าง หมู่จ้างเขาแป๋งก็กั๋วก้าแป๋งหลายแหล่ กั๋วเขาแม่บังอำลักเอาคำกำมากกั๋นนำนักหลาก มีสามตุ้มหูงามผ่องแผ้ว กั๋นแป๋งแล้วว่าวาดเตี้ยงหล่อ 2 บาทเป๋นไม้ บาทนึ่งหายกว่าจอย มันเกิดขาก้อยไปมา ก็เอาคำขามาตี๋ ปอเกี้ยงเดสักหน่อย ใส่คือลูกน้อยสองหู ตุ้มหูจูบ่เศร้า เหตุว่าเจ้าหนอเนานั้นไส้ ใส่ตุ้มหูเกี้ยงไว้ดีงาม จิ่งใส่นามจื้อซอยว่าเจ้าหนอน้อย มาทากุณทะเล เปื้ออั้นแล แต่นั้นไปไปนา เจ้าหนอลามัทกุณทะเล จ๋ำเริญดีจะใจ๋ เจ้าขึ้นใหญ่เร็วปันปี๋ เดือนวันปันจอด ต่อเต้ารอด 13 ปี๋ ก๋ำปามีไม้หมาด เป๋นพญาติผอมเหลืองวรรณะ บอดเหลืองดังเก่า นางหนอเนาผู้เป๋นแม่ ก็กล่าวแก่ยังพราหมณ์ ว่าสูสังบ่ไปสวาม ผ่อลูกพญาถูกมาแฝง ควรแสวงเตียวไต่หาหมอ น้อยใหญ่เยียวยา ปุตตาลูกน้อย ในกาดก้อยปันหายนั้นจา ตี้นั้นเจ้าเศรษฐีผู้ตระหนี่ มันก็กึ๊ดถี่นานำ ว่าก๋านหาหมอมาหนุ่มเฒ่า มายาลูกเต้าใส่ใจ๋ หมอมันเตี้ยงไข้จักกว่า เรียกเอาก้ายายำ จักเสียกำปางเปล่า แถมประก๋านนึ่งเล่า เกยฮู้หมอมันเตี้ยงตูเป๋นไม้ พยาธิบ่หลายมีน้อย ก็กล่าวถ้อยกำเดียว ว่าเปียตี้มีหลายหลาก จักเสียก้ามากนำหนา พราหมณากึ๊ดขวาดลูกเป๋นพยาธิตั๋วเหลือง กั๋วจักเปืองเงินคำ มันก็นานนำกึ๊ดได้ รีบเตียวไต่ไปมา ยังหมอยาผู้นึ่งอาจแสงโอกาส จะถามเป๋นกำงามบ่เศร้าว่า ดูราหมอเจ้าเหย ผู้ใหญ่ฮู้แจ้งไขว้โอสถา ขอคุณาโอกาสบอกยาพยาธิตั๋วเหลือง ผิวบ่เหลืองไม่เดือดร้อน เปียตี้เกิดในต๋นหรือจุมหมู่คนหนุ่มเฒ่าใด ไม่เอาเครื่องเค ปู่เศรษฐีใจ๋ถ้อยแสงกล่าวถ้อยจะว่า ขอหมอขานจีบอกคือฮู้มอกตั๋วยา อันว่าหมอนั้นนาสวักสวาดฮู้ฉลาดตันคน ว่าเศรษฐีต๋นหยาบจ๊า กั๋วเสียงก้ายายำ แสงไขกำถามตี้ใค่ฮู้ตี้ตั๋วยา กูเฮียนมาลำบากอดตุ๊กข์ยากนานนำ เสียเงินคำหลายแล จึงกล่าวแก่หลวงพราหมณ์ เป๋นกำงามจีบอก บอกผิดมอกตั๋วยา พราหมณาผู้ใบ้ คะนิงไขว้ในใจ๋ว่า พญาต๋นใสใจ๊จ๊า ฮู้ลวกกว่าเหนือคน รีบถอยหนบอกเล่าลาหมอเล่า นั้นสู่ยังตี้อยู่เก๊กหา รีบหายาหมอ บอกเอายาผิดมอกนั้นใส่ หื้อลูกไท้ต๋นกิ๋นแลนา เจ้ามาตากุณฑลีกิ๋นยาบ่ดี พิษมอกพยาธิซ้ำมาปอกเหลือหลาย พราหมณ์คะเนงหมายขวาดฮู้ ก็รีบไปสู่หมอยา แถมผู้นึ่งนาบอกเล่า คือฮู้เก๊าความในหมอเร็วไว มาสู่ยังตี้อยู่มัทธกุณฑลี ก็ฮู้ดีถ้วนทีว่าพยาธินี้นักหลาย จักเถิงต๋ายบ่ขาด แม่นท้าวราชอินตาจักมายาดนั้นไส้ บ่หายได้ดีหลี จึงไขว่าตี้กล่าวอู้ หื้อพราหมณ์ฮู้ขีดยากั๋นไขจ๋ากล่าวแล้ว ก็รีบกาดแก้วบ่จ๊าสะไป ถงกว่าหนีไป ตี้นั้นพราหมณาขวาดฮู้ว่าเจ้ากิ๋นกู้จายเดียว อันเป๋นเกลียวจองหอยเตียงจักกาด ก้อยว่ำวายคะเนงหมาย กึ๊ดไขว่กั๋วคนน้อยใหญ่เล็งหัน เข้าของมันมวลหมู่อันมีอยู่เกกหา จึงอุ้มปุตตาหน่อไท้มานอนไว้ภายนอกตี้ข้างขอกจันเฮือนแลนา อัฏฐะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับทุกข์โศกเคืองกาด ยามรอยตี้ดาเสียงขอด พระก็ตอดมากัญญาดูสงสารโลกไต ตังตี้ใก้และไก๋ก็หันอุปนิสัยอันผาเสริฐ ปรากฏเกิดในญาณว่าเจ้ากุมารน้อยอ่อนบุญปางก่อนมีหลาย ก๋านเฮาผายโผดไว้เตี้ยงจักได้เป๋นดี เถิงโสตาปัตติผละมีวิเศษ ป๊นจากเขตอบายแลนา ก๋านรอยตี้แจ้งแล้วพระต๋นแก้วตะลงญาณ ก็ปาปริวารมวลหมู่เป๋นตี้บาดอยู่ต๋ามลาย เตียวพันพายเตียวไต่ไปลอดเวียงใหญ่สาวัตถี ลอดพราหมณ์มีตี้หันพระเจียงจันทร์ สัตถาฮู้ว่าเจ้าบุญหนาหน่อเนาเบญนาเข้าไปใน จักเยียะสันใดนั้นไส้ หื้อเจ้าหน่อไท้เล็งหัน พระจอมต้านต๋นวิเศษ ฮู้แจ้งเจตดีหลี จึงเปล่งรัศมีใสส่องเข้าสู่จ้องเฮือนพราหมณ์ รัศมีงามต้องตอดส่องไปลอดตันต๋า เจ้าบุญหนามัทธกุณฑลี ปีติมีบ่เศร้าไว้ พระพุทธเจ้าสัตถาพิจารณาดูเหตุ ก็ฮู้แจ้งเจตในใจ๋ว่าเฮานี้อาศัยมาเกิดกับป้อผู้ไม่เดือดกาเล เข้าของมีหลายหลาก เฮาได้ลำบากปูนนี้ ปล่อยธนีนำนา จักหาหมอมาผ่อก้อย ก็กั๋วเข้าของก้อยวำวาย อันคนหญิงจายโลกใต้ มีกรรมไว้ภายมารจักมาตันตอบสาย หื้อได้ง่ายแล่นดี เตี้ยงต๋ายหนีจุโพ บ่เว้นกู้ตั๋วต๋น เฮาได้ตะลนไม่มาด บ่มีโอกาสฟังธรรม จักหื้อตานำได้แล้ว จักกระตำใจ๋ผ่องแผ้วยินดี มาตะกุณฑลีหน่อเนา ก็กึ๊ดเถิงคุณพระเจ้าสัตถา พระพุทธาขวาดฮู้ว่าเจ้ากิ๋นกู้ มีใจ๋สัตถาใสจมจื้น ปีติตื่นยินดี พระจึงหนีบ่ายหน้าไปสู่ป่าเจตวันอาราม ส่วนลูกพราหมณ์นั้นเล่ากั๋น พระพุทธเจ้าหนีไปก็เสี้ยงใจ๋ กล้าพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดเป๋นเตวบุตรเลิศเมืองสวรรค์ ดังหลับฝันแล้วตื่นก็มีแลนา โส พราหมโณ อันว่าพราหมณ์นั้นเล่ากั๋น ลูกเต้ามันต๋ายตุ๊กข์โศกหลาย เอาไม้ร้องร่ำไห้คืนวัน แล้วเอาลูกมโนราไปฝังตี้ป่าจ๊าดงนา ส่วนเตวาปุตตาน้อยนาถอยู่ปราสาทเมืองบน ฮู้ว่าต๋นโศกเศร้า อยู่ป่าจ๊าตังวัน คะนิงหันขวาดฮู้ ก็ลงมาสู่เมืองคน แถลงต๋นดังเก่า คือเหมือนดังเจ้ามัทธกุณฑเล แล้วเยียะโศกีฮ้องไห้บ่ไก่ไก่ปิตา ส่วนพราหมณานั้นเล่า หันเตวบุตรเจ้าบุญมีเหมือนมัทธกุณฑเลลูกน้อย จึงไปกล่าวถ้อยจะถามว่า เจ้าต๋นงามหน่อเนา สังเหมือนลูกเต้าเฮาลา เจ้าโศกาล่ำลองตุ๊กข์โศกต้องเคืองเข พระสงฆ์มีใค่ได้หรือมักใฝ่สังจา เตวบุตตา ต๋นวิเศษก็บอกเหตุกำงามว่า ดูราพราหมณ์ผู้เฒ่า อันว่ารถข้านี้เล่านั้นนำ เป๋นรถคำจื้นจ้อย ลอกัดก้อยขายหนีหาทั่วดงลีป่าไม้ กันบ่ได้ดังหมาย ข้าเตี้ยงต๋ายมวยมอด บ่อยู่รอดยาวไปแลนา ติดนั้นพราหมณ์ก็จะถามถ้อยว่า รอดเจ้ายอดซอยบุญนำ แป๋งด้วยคำมุกมาดแก้วก็อาจสังจา จักแสวงหาได้สมดังใฝ่กิตนา เตวปุตตาหน่อเนา คะนิงเล่าในต๋นว่ายามอยู่เมืองคนก่อนใก้ จักยาลูกไท้หน่อน้อย ยังตี้ถ้อยเป๋นหมายกั๋น ลูกต๋ายพรากหน้า หันเฮากวาดหน้านำแสง จักแป๋งล้อคำตังกู้ เฮาจักขู่ข่มแป้ หื้อได้แก้ปัญหา เตวปุตตายอดซอยก็แสงกล่าวถ้อยกำงามว่า ดูราพราหมณ์เหย ป้อเจ้า อันว่าเฮานี้เล่าอยากได้ พระเตจพระจันทร์ไว้ตังกู้มาแป๋ง อยู่ล้ออยู่ขันไส้ หื้อผากฏไก๋โลกลา เหตุรถข้านั้นนำเป๋นรถคำจื้นจ้อย จักงามบ่น้อยนานำแลนา ตังสุดตั๋วพราหมณ์ได้ยินกำจ๋าโอกาส ก็ไม่มาดเคืองเขโต้ษต๋น มีนักโสดบ่หันโต้ษในต๋น โต้ษของคนผู้อื่นหันเป๋นหมื่นเป๋นปัน จึงใค่ปันบ่จาด่าเจ้าหน่อละ เตวปุตตาว่าเจ้าสังปาลาง่าวใบ้ คนโลกใต้เตียวเด่น บ่เกยได้ยินมาก่อน อันจี้บ่อนใค่ได้พระเตจพระจันทร์ไว้เป๋นหมาย เกิดแล้วต๋ายหลายจาติ ยังบ่อาจได้มาแลนา เจ้าเหย ติดนั้นเตวปุตตายอดซอย จะกล่าวถ้อยสอนพราหมณ์ก็ไขกำงามบอกเล่าว่า ดูราพราหมณ์เฒ่าปาลา อันว่าพระสุริยาดวงกาพระจันทร์อยู่ฟ้าปายบน เตียวเวียนวนรอบไขว่ ยังหื้อเฮาได้เล็งหัน อันว่าคนดับขันธ์ก้าพรากต๋ายละจากเฮาไป จักมีใผหนุ่มเนาปีกปอกเต้าคืนหลัง คนมรณังกัดก้อย ให้สะซ้อยแลงาย คนตี้ต๋ายพรากหน้าบ่หันกว่าคืนมา อันว่าสองเฮาลาดนี้ไส้ ใผจักใบ้กว่ากั๋นนั้นจะตังสุดตั๋วในกาละนั้นไส้ พราหมณ์ผู้ใบ้ปาลาได้ยินเตวปุตตากล่าวจีถูกแม่นตี้หัวใจ๋ รีบจะไข บ่จาว่า ดูราเจ้าหน่อละบุญมี อันว่าตี้ต้านกล่าวคือฮู้ข่าวกำงาม ถูกต้องต๋ามแต๊ใส เขานี้ใบ้แต๊ลาวใบ้กว่าเจ้าเหลือหลาย หื้อข้าคนต๋ายพรากหน้า คือปิ๊กกว่าคืนมา ก็ดังเลขาอ่อนน้อย หื้อสาซ้อยคืนวัน ใค่ได้พระจันทร์อยู่ฟ้าอาทิตย์ก้าไปบน ดูราเตวบุตรต๋นผู้ฮู้จักกล่าวอุปไมยใจ๋เขานี้ ดังไฟอันฮ้อนนักหนวดคอนเหลือหลาย เจ้าหมายแม่นลำดังเอาน้ำสาดใส่ หื้อไฟก๋องใหญ่ดับมอด ตกข้าวขอวอกตกขาวอด หื้อหนีสติข้ามีได้แล้ว อันเจ้าหน่อแก้วบุญนา เป๋นอินตาเจ้าฟ้า หรือยักษ์ก้ากุมภาร ขอย่อปันบอกกล่าว คือฮู้ข่าวต๋ามมีแด่เต๊อะ ติดนั้นเตวบุตรต๋าต๋นองอาจจักโอกาสขีญา ก็กล่าวคาถาว่า นิมายัญจา ปุตตัง พราหมณัง ดังนี้ ดูราพราหมณะเจ้า อันลูกเต้าต๋ายไปฝังอยู่ในป่าจ๊า ตันตุกขาโศกา เขาผู้นั้นนากล่าวจี คือต๋นข้านี้นานำบุญจักนำไปเกิดตี้ผาเสริฐเมืองสวรรค์แลนา ตี้นั้นอาเตนาบุพกะพราหมณ์จักจะถามโอกาส ก็ไขบทบาทคาถาว่า อัปปัง ปุญญากุศลัง ดังนี้ อันว่ามูลมากน้อย บ่ขานเจ้าฝ่ายคอยกระตำบุญนานำสังจา จิ่งนำปาจ่องแนวไปเกิดด่านดาวเมืองบน เตวบุตรต๋นองอาจก็โอกาสกำงาม จะบอกพราหมณ์กล่าวจีว่า ข้านี้หมาดใหม่เจ็บป่วยไข้เคืองกาด นอนอยู่เกหานั้นเล่า ได้หันพระพุทธเจ้าต๋นวิเศษ บ่มีกิเลสอันใด จิตข้าเลื่อมใสจื้นจอย ก๋านข้ากาดก้อยวำวายบุญหลามหลายผาเสริฐ ได้นำไปเกิดเมืองบนแลนา ป้อเหย ตัสมิง คะเน ในขณะนั้นเล่า ก๋านว่าเจ้าหน่อเนาเตวบุตร บอกปุญญาหลายแล จะกล่าวแผ่ปันหมาย พราหมณ์ก็มีใจ๋งามหลายหลาก จะออกปากไขกำว่า ผละบุญกรรมหน่อน้อย บ่ตกต่อยไขเนตร ยังเป๋นดีผาเสริฐ ได้เมื่อเกิดเมืองสวรรค์ พราหมณ์ไขปันกล่าวแล้วก็เยียะ เกิดจิตผ่องแผ้วยินดี ก๋านไขว่าเตกล่าวต่อว่า ขอจิตข้าก่อไปรอด เถิงพระแก้วยอดดวงใส รัตนไตรแก้วเจ้า แต่บัดนี้เล่าไปแน่แด่เต๊อะ ติดนั้นเตวบุตรน้อยนาฏจักโอกาสสอนพราหมณ์ก็จ๋ากำงามบ่เศร้า ว่าขอป้อเจ้าเจยบานสมาตานศีลห้า ป้อบ่ทาโศกาห้องไข้ขาลูกน้อย ลูกได้จื้นจ้อยสวัสดีสัมปติมีหลายหลาก ก๋านป้อกล้าพรากต๋ายไป เข้าของได้น้อยใหญ่เอาไปบ่ได้สักอัน คนดับขันธ์พรากหน้า ลาละกว่าเมื่อมอนจักได้ก่อน หรือหาบยังบุญบาปตวยไป กระตำกรรมได้น้อยมาก กรรมบ่พรากหายเน กระตำดีนั้นใส่จักปาหื้อได้เจยบาน กระตำบาปหาญหยาบคาย บาปตอบใส้ตวยตานตุ๊กข์ปาวันจองห้อย ในกาดก้อยเกืองกาสัมปติ ป้อมีหนามั่งเต้า จุ่งไปเฝ้าพระตะลงญาณ ได้หื้อตานข้าวน้ำฮักษาศีลพร่ำภาวนา อย่าละสาประมาทละเว้นขาดฟังธรรม ก๋านไขกำกล่าวแล้วเจ้าหน่อแก้วปุตตา ก็ไกลกาลาพรากหนีไปจากบ่อจ้า ไปสู่จั๊นฟ้าเมืองบนแลนา ติดนั้นอาเทนาปุปปกะพราหมณ์มีใจ๋งามจื้นจอ อย บอกนางยอดสร้อยเมียต๋นว่า จักนิมนต์พระปุทธเจ้ามาสานเข้าเกือนเหล่า จักปิ่นเต้าใจ๋กว้างตกแต่งห้างของตาน ก๋านพราหมณ์ขายขานกล่าวแล้วก็ไปสู่ตี้พระต๋นแก้วศรัทธา ยอมือสาก้มกล่าวจ๋า บอกเล่าต๋ามลายพระบุญผายยอดสร้อย ฮู้เรื่องถ้อยกำพราหมณ์ พราหมณ์มีใจ๋งามบ่เศร้าลา พระปุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋นแลนา ปุณณาติวเส ก๋านรอดวันโลนโล่งเจ้า พระปุทธเจ้าต๋นทรงญาณ พร้อมตังบริวารมวลหมู่ เป๋นตี้บาทอยู่บ้านพราหมณ์ พราหมณ์มีใจ๋งามสะอาด ถวายข้าวเป๋นตี้บาทและอาหาร พระทรงญาณปุทธเจ้ากั๋นสานข้าวอิ่มแล้ว ใจ๋ผ่องแผ้วยินดี คนตังหลายมีมวลหมู่อันมาจุมนุมอยู่นานา ต่างไขกำตันเล่าว่า เศรษฐีนี้เล่าขี้เหนียวข้าวสารเม็ดเดียวน้อยน้อย บ่เกยใฝ่ห้อยปันภาย สังมีใจ๋บ่เศร้า หื้อตานมากเต้านำนาแลนา ตี้นั้นอทินนาปุปปกะพราหมณ์นั้นไส้ ก็ยอมือไหว้ถามปัญหาว่า ภันเต ภควา ข้าแด่พระปุทธเจ้า อันว่าคนหนุ่มเฒ่าหญิงจายสัตว์ตังหลายโลกใต้ บ่สร้างบุญไว้อันใด เต้ามีใจ๋เลื่อมใสข้าเจ้า กึ๊ดเถิงพระปุทธเจ้าศรัทธา ก๋านเขามรณะกะพรากต๋ายละจากเมืองคน สังได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเกษมศรี สังว่ามีแต๊เล่า หรือเขาจะเล่ากั๋นได้ได้นั้นจา พระศรัทธาเจียงเจ้า ก็ซ้ำตานเล่าจะถาม ถามยังพราหมณ์บ่จาว่า เจ้าหนอละบุญมีมาทะกุณฑลี ลูกไทยก็กล่าวไว้ไขปานก๋างดงตันบ่จา คือหันนาได้ฮู้ว่าตี้ไปเกิดอยู่เมืองบน ย้อนว่าต๋นใจ๋มั่นบ่ไหวหวั่นไปมา มีศรัทธาเจื้อแล้วต่อพระต๋นแก้วมุนี ดูราเตอทินนาปุพพเศรษฐีผู้ใหญ่ อันว่าสัตว์โลกใต้สงสาร มีประมาณนักโสดนับอันโกฏเล็งหัน เขามีใจ๋ผันจมจื้นปีติตื่นยินดี ศรัทธามีมากเต้าต่อต๋นเจ้าศรัทธาแล้ว ไกลกาไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา โสจนา อันว่าคนตังหลายมวลหมู่พร้อมหน้าอยู่นัดนำเขาสังกาบ่น้อย พระยอดสร้อยต๋นต้านลงญาณ จึงอธิษฐานโอกาสหื้อเตวบุตรต๋นอาจมาทะกุณฑลี อันเสวยสลีอยู่ฟ้ามาสู่โลกละโลกา คือมนุษย์สัตว์หลายแล ได้ให้แก่สงสัย คือเขาไก๋จากบาป ได้มาหาบตังบุญอันจักหนุนไปหน้า บ่ต่ำจ๊าเคืองเขม มาทะกุณฑลีบุญกว้างพงอยู่สังสำราญในวิมานเลิศแล้ว ได้ยินพระต๋นแก้วเรียกหา ก็ประดับกายาเก๊าเกศโดยเครื่องติบเตศ เจียงคานจากวิมานมาสู่ยังตี้อยู่พระศรัทธา ยอมือสาก้มเกล้าไหว้พระปุทธเจ้าสามหน พระทศพลยอดสร้อยจะกล่าวถ้อยกำดี ถามมาทะกุณฑลีต๋นผาเสริฐว่า อันใดเมื่อเกิดเมืองสวรรค์ จึงไขปันบอกเล่า หื้อคนหนุ่มเฒ่าหญิงจาย อันนั่งใหญ่เป๋นหมู่ได้พร่ำฮู้ขีญา เตวปุตตะต๋นองอาจก็โอกาสจะถาม ว่าต๋นได้เลื่อมใสมากเต้าต่อพระพุทธเจ้าต๋นผาเสริฐ จึงได้เมือเกิดเมืองบน จุมหมู่คนหนุ่มเฒ่าฟังเตวบุตรเจ้าไขจากความสังกาแต่ก่อนก็ได้หย่อนหายเน จากกำดีกล่าวตอยมีบ่น้อยหลายประก๋านแลนา อันทะโข ภะคะวา ในกาละนั้นไส้ พระติไวตะลงธรรมจักไขกำกล่าวตอยสอนคนใหญ่น้อยญิงจาย พระบุญภายต๋นซักสวาดจิ่งโอกาสคาถาว่า มโน ปุพพังคะมา ธัมมา มโน เศรษฐา มโนมยา ว่าธรรมตังหลายนี้เล่า คนหนุ่มเฒ่าญิงจาย มีฮูปก๋ายตั้งอยู่ ใจ๋เป๋นกู้นำไปกระตำกรรมใดนั้นไส้ ใจ๋เป๋นใหญ่จี้จ้อง หื้อตกป่องจุนูน กระตำบุญหรือบาปร้ายดีหาบอันใด อยู่ตี้ใจ๋เป๋นเกล้า ใจ๋นั้นเล่าเป๋นนาย ส่วนฮูปก๋ายนั้นไส้เป๋นข้าใจ๊ เด็ดเลยจากให้เดชนั้นโสด เป๋นตุ๊กข์โต้ษนั้นนำ อยู่ตี้กรรมเป๋นเกล้า กรรมคือก๋านกระตำนั้นเล่าจากใค่ มาจากใจ๋เป๋นเขต นำไปสู่เขตสถาน กระตำบุญตานมากน้อย โดยใจ๋จื้นจ้อยยินดี ผละบุญมีหลายแล บุญเกิดแก่ตันต๋น เป๋นมงคลผาเสริฐ ปาหื้อเกิดตี้ข้า หากกระตำบุญได้นา น้อยใหญ่จิตบ่ใฝ่ยินดี ใจ๋หมองขีไม่เดือด บุญผาเสริฐมีน้อย อาจกัดก้อยเนหาย พระบุญผายต๋น ต๋นองอาจก็โอกาสไขกำ ไขยังสัจธรรมตังสี่ จะกล่าวเจโจ พระก๋านกัณฑ์ปริโยสารสุดยอด จบเสี้ยงขอดกิริยา เตวปุตตาหนุ่มเนา ตังพราหมณ์เจ้าเศรษฐี ในเถิงก้องดีวิเศษ มีพระเปตว่าโสตาปฏิผละผล ก็มีวัดนั้นแลนา เตสนาวัสเน ในเมื่อแล้วธรรมเตสนา อันว่าคนตังหลายมวลหมู่ อันฟังธรรมอยู่นำหน้า ก็มีพญานาคโสดเป๋นพโยชน์เหลือหลาย ต่างมีใจ๋ผายจมจื้นปีติตื่นยินดี ก็มีหั้นแลนา เนติตัง กิริยา สังวรรณนาวิเศษ จากห้องเขตอทินนา ปุพพกะมัตตกุณฑเรวัตถุ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม อทินนะปุพพกะ ทำบุญด้วยใจ๋ใส ดีกว่าทำด้วยใจ๋เศร้าหมอง ก็หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็ปริปูรณังไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟัง อันว่าธรรมอทินนะปุพพกะ ทำบุญด้วยใจ๋ผ่องใสดีกว่าทำด้วยใจ๋เศร้าหมอง ในนี้เปิ้นก็ได้กล่าวเถิงว่า ในอดีตชาติได้มีพราหมณ์คนนึ่ง อยู่ในเมืองสาวัตถี พราหมณ์คนนี้ โอ้ มีข้าวของนัก ศรัทธาญาติโยม มีข้าวของ 16 โกฏิ อันว่าพราหมณ์คนนี้เป๋นคนตี้มั่งตี้มี เป๋นคนตี้รวย แต่ว่าเป๋นคนขี้จิ๊ขี้ถี่ ศรัทธาญาติโยมต้านตังหลาย แม้แต่ข้าวเม็ดนึ่งก็บ่เกยกิ๋นเกยตาน บ่เกยแบ่งปั๋นหื้อใผ หิหามาก็เก็บไว้อย่างเดียว ก็เป๋นคนขี้จิ๊ขี้ถี่ เขาตังหลายก็เลยฮ้องจื้อว่า อนุปุพพิกะเนาะ ปุพพกะ เมื่อพราหมณ์คนนี้นี่ได้มีอทินนะเนาะ อทินนะปุพพกะ สุมาอภัย อทินนะปุพพกะเศรษฐีนี่ ศรัทธาญาติโยม อยู่ต่อมาบ่เมินบ่นานก็เกิดลูกเนาะ มีลูก มีลูกเป๋นป้อจาย มีฮูปคิงพรรณนาผายโสภางาม ศรัทธาญาติโยมต้านตังหลาย เป๋นฮูปงาม เป๋นจายงาม เศรษฐีคนนั้นก็มีจิตมีใจ๋ โอ้ ฮักลูก ศรัทธาญาติโยม ฮักลูกก็อยากจะหื้อลูกได้มีตุ้มหูเนาะ ได้มีตุ้มหูคำใส่ ก็ด้วยความขี้จิ๊นะ ศรัทธาญาติโยม กั๋นว่าเอาตุ้มหูไปจ้างหื้อศาลาได้แป๋ง จากคำ 3 บาทเขาจะหลอมจะหล่อก็กั๋วจ้างศรัทธาเปิ้น ได้หักเอาไว้ ศรัทธาญาติโยม ได้หักเอาไว้ก็กั๋วเหลือสัก 2 บาท กั๋วเหลือสักบาทป๋าย กั๋วคำหายเนาะ โอ้ ความขี้จิ๊ขี้ถี่นี่ ก็เลยได้เอาคำตี้ตั๋วเก่ามี 3 บาทมาหลอมมาหล่อมาตี๋คนเดียวลูก แป๋งตุ้มหู แป๋งตุ้มหูคำหื้อลูกแล้วก็เอาไปใส่หื้อเจ้ากุมาร เจ้ากุมารนี่ได้ใส่ตุ้มหูคำแล้ว ก็ได้จื้อว่ามัทธกุณฑลี กุมารมัทธกุณฑลีนี่ ก็เลี้ยงมาเนาะ มอกใหญ่ปอฮ้ายปอดีนะ ศรัทธาญาติโยม จ๋นอายุได้ 13 ปี๋ ก็กำนี่ก็มาเนาะ กำก็มาจุจอดใส่ ก็ด้วยกำเก่าทำหื้อเป๋นพยาธิผอมเหลือง ตั๋วผอมตั๋วเหลือง ก็ถ้าอันเป๋นสมัยบ่าเดี่ยวก็ถ้าจะเป๋นไวรัสตับอักเสบเนาะ เป๋นไวรัสตับ หรือบ่าอั้นก็เป๋นไวรัสติดถุงน้ำดงน้ำดี เป๋นมะเร็งถุงน้ำดีนี่กะเนาะ มันเหลืองเนาะ มันเหลืองมันผอม ก็บ่ฮู้ว่าเป๋นอะหยัง ก็ด้วยความขี้จิ๊ขี้ถี่เนี่ย ศรัทธาญาติโยมต้านตังหลาย ด้วยความขี้จิ๊ขี้ถี่ก็จะเอาลูกไปหาหมอ ก็กั๋วได้เสี้ยงยา หาหมอ กั๋วได้เสี้ยงก้ายา ก็เลยว่าจะใจ๊ผญาปัญญาตั๋วเก่าไปหลอกล่อจุเอากำมาเนาะ ไปหลอกล่อจุเอากำตี้หมอมา ว่า โอ้ ป้อหมอเหย ข้าใค่ฮู้ว่า ตั๋วยานี่ คนตี้ผอมตี้เหลืองนี่ จะเอาอะหยังมาฮักษาหา อี้ลอ หมอเปิ้นก็ฉลาดลอศรัทธา หมอเปิ้นก็หลวกเหมือนกั๋นว่า โอ้ เศรษฐีนี่จิตใจ๋บ่ซื่อแล้ว มาหลอกมาล่อ จะมาเอาตั๋วยาเฮา เฮานี่ก็เฮียนด้วยความยากลำบาก เฮียนด้วยความยากลำบากแล้วจะอันมาหื้อกั๋นง่ายๆ มันเยียะบ่ได้ ก็เลยจุต่อแถมศรัทธาญาติโยม พราหมณ์มาจุอันหมอ หมอก็เลยจุพราหมณ์คนนั้นไปแถม จุเจ้าอทินนปุพพกะนี่นะ ว่ายานี่เป๋นอย่างอี้เน่อ อย่างอี้เน่อ อย่างอี้เน่อ จุไปบอกตั๋วยาผิดๆ เจ้าเศรษฐีก็ทะนงตั๋วเก่าว่า โอ้ เนี่ย ข้านี่หลวกแล้ว ขนาดหมอยังบ่ฮู้ตันเฮา อี้ลอ ขนาดหมอยังบ่ฮู้ตันเฮา ก็เลยเอายานั้นมาฮิบล่ะ ฮิบยา บ่ว่าเป๋นยาฝน ยาต้ม ยาตา กิ๋นเข้าตึงวันตึงวัน อาก๋านก็ทรุดหนักลงไปตึงวันตึงวันน่ะ ศรัทธาญาติโยม โอ้ เอ็นดูเนาะ เอ็นดูเจ้ามัทธกุณฑลี ได้ป้อขี้จิ๊ ถ้าบ่ได้ป้อขี้จิ๊นี่ก็หายละกาเนาะ ศรัทธาญาติโยม เศรษฐีก็มาตองผ่ออาก๋านของลูกก็ ยิ่งกิ๋นตึงวันก็ยิ่งอาก๋านทรุดหนักไปตึงวันตึงวันน่ะ แล้วจะเยียะใดดี ก็จ๋นล่าสุดมาก็กั๋วลูกต๋ายอะเนาะ ศรัทธาญาติโยม ก็เลยไปหาหมอแถมคนนึ่ง หมอแหมคนนึ่งก็ฟั่งมาผ่อนะ อันเจ้าเศรษฐีไปเล่าอาก๋านหื้อฟังก็ฟั่งมาผ่อ หลังจากมาผ่อแล้วก็หันกับต๋าว่า โอ้ พยาธิของเจ้ามัทธกุณฑลีนี่ก็มันหนักหนาสาหัสแล้ว บ่สามารถตี้จักยาแล้ว จะต้องต๋ายอย่างเดียว ก็เลยบ่อู้อะหยังอะ ได้สะปายถงหนีลงเฮือนไปเหีย พออู้นักก็เจ้าเศรษฐีก็ขี้จิอะเนาะ ถ้าว่าทุ่มเทเป๋นก้าจ้างหื้อฮักษาลูกข้าหื้อหายเต๊อะ ข้าก็จะจ่ายอี้นะเนาะ โอ้ ใผก็จะจ้วยฮักษาแหละ อันนี้นี่เป๋นคนขี้จิขี้ถี่ ตี้นั่นนี่ เจ้าป้อเศรษฐีนี่ก็ฮู้แล้ว ศรัทธาญาติโยม เศรษฐีนี่ก็ฮู้ ฮู้นี่ก็ได้อุ้มเอาเจ้ามัทธกุณฑลีนี่ ออกมานอนตังนอก เพราะกั๋วว่าคนตังหลายเวลาฮู้ว่าลูกเศรษฐีป่วยเนี่ย ลูกเศรษฐีป่วยบ่สบาย ก็กั๋วเปิ้นหันข้าวของตั๋วเก่าในบ้านในเฮือน อุ้มลูกตั๋วเก่ามานอนนอกจาน โอ้ ธัมโมสังโฆเหอะเต๊อะเนาะ ขี้จิแต๊ ขี้จิว่า ขนาดลูกตั๋วเก่าเมื่อยป่วยปอจะต๋ายอยู่หั้นแล้วนะ ก็ยังมาอุ้มลูกตั๋วเก่าไปนอนนอกจาน โอ้ อันนี้ขี้จิแต๊ๆ ศรัทธาญาติโยม ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้ตอดข่ายพยานเนาะ ได้ตอดข่ายพยานว่าใผตี้ปอจะสำเร็จอริยมรรคอริยผล ก็จะเข้าในข่าย ก็จะเข้าในข่ายพยานของพระองค์เหรอ ศรัทธาญาติโยม เข้าในข่ายแล้วก็ไปปะใส่เจ้ามัทธกุณฑลี นอนอยู่ตี้หั้น พระองค์ก็ ฮู้เมื่อเจ๊ามาก็เดินไปเพื่อตี้จะไปบิณฑบาตในบ้านของเศรษฐี แต่ว่าตี้ความตั้งใจ๋คืออยากจะไปโปรดเจ้ามัทธกุณฑลี ก็ยืนอยู่ตี้หั้นน่ะ ศรัทธาญาติโยม ยืนอยู่ตี้หั้น ก็มาพิจารณาว่า โอ้ เจ้ามัทธกุณฑลีนี่บินหน้าเข้าไปในฝาปู้น บ่หันเฮา ก็เลยแส้งเนาะ ก็เลยแส้งแสดงปาฏิหาริย์ เจ้ามัทธกุณฑลีหัน หันแล้วก็มีใจ๋เลื่อมใส ศรัทธาญาติโยมต้านตังหลาย มีใจ๋เลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า จ๋นได้บรรลุเนาะ จ๋นได้บรรลุ แล้วก็ได้ต๋าย ได้ถอดจิตต๋ายไป ศรัทธาญาติโยม ถอดจิตต๋ายไปแล้วนี่ ปู่เศรษฐีก็ไห้แหละ โอ้ ไห้เป๋น 7 วันปู้นน่ะ น้ำต๋าได้เป๋นเจ็ดน้ำคุปู้นละ ไห้อยู่หั้นแหละ ไห้ตี้ลูกมันต๋าย ก็หลังจากตี้ลูกต๋ายแล้วก็กั๋วทำแล้ว ศรัทธาญาติโยม กั๋วว่าคนตังหลายฮู้ว่าลูกตั๋วเก่าต๋าย ก็จะปากั๋นมาเต๋มบ้านเต๋มจอง เต๋มบ้านเต๋มจอง แล้วก็กั๋วว่าจะเป๋นอัน จะเสี้ยงเงินเสี้ยงคำนัก ก็ลักลอบอุ้มลูกไปสู่สุสานป่าจ๊า เอาไปทำก๋านฝังหื้อเป๋นตี้เรียบร้อย แล้วก็ไห้อยู่ตี้หลุมศพลูกตึงวันตึงวัน ศรัทธาญาติโยม เจ้ามัทธกุณฑลีนี่หลังจากตี้ได้ต๋ายไป ก็ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นฟ้าปู้นโล ก็มาเล็งผ่อป้อว่า โอ้ ป้อนี่จะเป๋นจาใด ไห้แต๊ไห้ว่า ก็เลยแถลงก๋ายมาโล เหมือนกับเป๋นคนมีรูปร่างหน้าต๋าเนื้อต๋น เหมือนกับเจ้ามัทธกุณฑลี นั่งอยู่ตี้ก๋างป่า เกิดหนตางตี้ป้อเศรษฐีจะเดินตางไปตี้หลุมศพ โอ้ แล้วก็มากล่าวอู้ว่า โอ้ ต้านตังหลายมาอยู่หยังตี้นี่เนาะ ต้านมาอยู่หยังตี้นี่ อยู่ในป่าในดงนี่ เจ้ามัทธกุณฑลีซึ่งแถลงก๋ายมา เป๋นมนุษย์ก็ว่า โอ้ ข้านี่มาเซาะหาล้อนะ มาเซาะหาล้อ จะเอาไปแป๋งล้อ คำข้าก็เกยมีเนาะ จะแป๋งล้อด้วยคำด้วยแก้ว ก็อู้หื้อข้าฟังลอ ป้อเศรษฐีก็อู้จ๋าเนาะ ว่าลูกนี่ อันเจ้านี่หน้าต๋าเหมือนลูกข้าขนาดเลย หน้าต๋าเหมือนเจ้ามัตตกุณฑลี เตวดานะก็ว่า โอ้ ก็คนเหมือนคนก้าหา อี้เนาะ ก็หน้าต๋าคนก็เหมือนคน มันก็คล้ายกั๋นเป๋นธรรมดานะกา ก็อู้กั๋นไปอู้กั๋นมา ว่าข้านี่ ล้อบ้านข้านี่ ข้าก็สร้างด้วยแก้วด้วยคำหมด เจ้ามัตตกุณฑลีนี่ก็จะอู้จ๋าหื้อคมแป๊ เปื้อตี้จะทำหื้อป้อนี่มีผญาปั๋ญญา ได้ดวงต๋าหันธรรม ก็เลยบอกว่า ข้านี่นะ ใค่ได้สองอย่างเต้าอั้นน่ะ ในโลกมนุษย์เมืองคนนี่นะ ตี้จะมาแป๋งล้อได้นี่ พราหมณ์ก็ถามว่า ใค่ได้อะหยัง ข้านี่ใค่ได้พระอาทิตย์กับพระจันทร์เต้าอั้นน่ะ เห็นบ่ ใค่ได้พระอาทิตย์กับพระจันทร์เต้าอั้นน่ะ มาแป๋งล้อ พระอาทิตย์เอาไว้เผือกนึ่ง พระจันทร์เอาไว้เผือกนึ่ง เอามาแป๋งล้องัว แป๋งล้องัวต่าง โอ้ เจ้าพราหมณ์ก็ว่าไปเลย เหรอ โขดเหรอ ว่าไปเลย ในโลกนี้อย่าไปมีจาใด บ่เกยหันกำเตื้อ คนจะเอาพระอาทิตย์พระจันทร์มาแป๋งล้อ ไปเยียะได้จาใด เถิงเป๋นเจ้าฟ้ามหากษัตริย์ เป๋นเตวดาปู้นนะกา อี้เนาะ โอ้ ดังอั้นแล้วก็ เจ้ามัตตกุณฑลีก็หันว่าเถิงเวลาแล้วตี้จะได้สั่งสอน ก็เลยบอกว่า พราหมณ์เหย คนเฮานี่ พระอาทิตย์พระจันทร์นี่ บ่สามารถตี้จะเอาลงมาแป๋งล้องัวต่างได้ ก็เหมือนเปรียบกับคนตังหลายเนี่ย เถิงจะมานั่งไห้กอดเฝ้าหลุมศพ ก็บ่สามารถตี้จะหื้อปิ๊กฟื้นคืนมาได้ ก็เลยว่าสอนธรรมหื้อฟัง ศรัทธาญาติโยม โอ้ หื้อฟัง ว่าคนเฮานี่นี่ โอ้ ต้องสร้างบุญสร้างกุศลเต้าอั้นนะ จะได้ไปเกิดเป๋นเตวบุตรเตวดา พราหมณ์ก็กึ๊ดว่า โอ้ ต้านนี่อู้ดี สามารถเปิดผญาปั๋ญญาหื้อข้าได้ แล้วต้านนี่เป๋นใผ อย่างดีแต๊ดีว่า อู้ถูกต้องต๋ามลักษณะกองธรรม หื้อข้าได้มีผญาปั๋ญญา เจ้ามัตตกุณฑลีเตวบุตรนั้นก็เลยบอกว่า ป้อจ๋ำข้าบ่ได้กา ข้านี่เป๋นลูกของป้อโล มัตตกุณฑลีอะ ป้อจ๋ำบ่ได้กา โอ้ ป้อพราหมณ์เศรษฐีก็ โอ้ อันนี้ลูกแต๊กา ก็ลูกต๋ายไปแล้วบ่ใจ้กา ก่อเนี่ย หลุมศพของลูกมีเนี่ย แล้วจะได้ลูกฟื้นคืนมาได้ เจ้ามัตตกุณฑลีก็บอกว่า โอ้ ตี้ข้าได้ลงมานี่บ่ใจ้ว่าข้าฟื้นคืนมา ข้าได้ไปเกิดเป๋นเตวบุตรเตวดาปู้นแล้ว พราหมณ์เศรษฐีคนนั้นก็ซ้ำสงสัยอะ ศรัทธาญาติโยม บ่เกยหันเจ้ามัตตกุณฑลีได้กระตำบุญสุนตานสักเตื้อ ก็เยียะใดเถิงไปเกิดเป๋นเตวบุตร มีรูปร่างหน้าต๋างามสะอาด มัตตกุณฑลีก็บอกว่า ข้านี่ ก่อนตี้ข้าจะต๋ายนี่นะป้อ ข้าได้หันองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วเกิดความเลื่อมใส เอาจิตใจ๋น้อมถวาย เคารพคบยำต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า หลังจากนั้นก็ได้ถอดจิตต๋ายแล้วปุ้งขึ้นไปเลย ไปเกิดบนสวรรค์จั๊นฟ้า มืนต๋ามาแถมกำเหมือนกับเปิ้นหลับฝันนะป้อ พราหมณ์ก็สงสัยอะ ศรัทธาญาติโยม สงสัยว่าจะมีแต๊ก็มีแต๊ เตวดาก็บอกว่า ถ้าป้อสงสัยนี่นะ ป้อสงสัยก็ ป้อก็ไปถามพระพุทธเจ้าพุ้นเต๊อะ เปิ้นมีกำตอบหื้ออี้เนาะ พราหมณ์ก็มีความสงสัย ก็วันพูกมาก็จะเข้าไปเฝ้าพระพุทธเจ้า คนตังหลายก็สงสัยแหละ โอ้ 100 วันพันปี๋เกิดมาจ๋น บางพ่องเกิดมาจ๋นหัวปอหงอก บ่เกยหันพราหมณ์นี่ทำบุญสุนตานกับใผสักเตื้อ แม้แต่ข้าวสารเม็ดเดียวนะ ข้าวเปียนเม็ดเดียวก็ยังบ่หื้อใผเตื้อนะ โอ้ เป๋นคนขี้จิแต๊ ขี้จิว่า แต่วันนี้มาแปลกเฮ้ย มาเข้าเฝ้าพระพุทธเจ้าลอ ไปเถิงตี้สมควรแล้วก็กราบเนาะ กราบเป๋นตี้ติดตี้เต๊าห้าแห่ง ได้กราบแล้วก็ได้มาอู้มาจ๋ากับพระพุทธเจ้าว่า ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ข้านี่สงสัยขนาด สงสัยหยังต้านพราหมณ์ ก็คนเฮานี่บ่ได้หื้อตานฮักษาศีลภาวนาอะหยังสักอย่าง แต่ว่ามีแค่จิตใจ๋เลื่อมใสเต้าอั้นนะกะ ก็ต้องไป ได้ไปเกิดเป๋นเตวบุตรเตวดาละอี้ เห็นลอ ถามลอ ถามพุทธเจ้า พุทธเจ้าอู้เป๋นกำราชศัพท์ก็จะได้หมู่เนาะ แต่อาตมาก็มาแป๋หื้อฟังง่ายๆ กะเนาะ โอ้ ถามพุทธเจ้า พุทธเจ้าก็บอกว่า โอ้ ก็แต๊เนี่ยกา ต้านพราหมณ์เหย ก็ต้านก็หายสงสัยแล้วบ่ใจ้กา ต้านก็หันกับต๋าแล้วบ่ใจ้กา มัทธกุณฑลีนี่ ซึ่งเป๋นลูกของต้านน่ะ ได้แถลงก๋ายมา เนาะ ได้แถลงก๋ายมาเนี่ย ก็ได้มาเป๋นหยัง เนาะ ได้มาเป๋นหยัง เตวบุตรเตวดาอยู่บนสวรรค์จั๊นฟ้าปู้นน่ะ ต้านยังบ่หายสงสัยเตื้อกา อี้เนาะ ต้านยังบ่หายสงสัยเตื้ออี้ พุทธเจ้าก็เลยได้ เปิ้นฮ้องว่า ได้ทรงจิตทรงใจ๋เนาะ เนาะ ได้ทรงจิตทรงใจ๋ไปสู่ยังบ้าน ไปทรงจิตทรงใจ๋สู่เมืองสวรรค์ เปื้อตี้จะหื้อเตวบุตรเตวดานั่นน่ะเนาะ เตวบุตรเตวดาต๋นนั้นนี่ ได้มา จื้อว่าเจ้ามัทธกุณฑลีนี่ได้มาหื้อยังเป๋นอันเตวดามาหื้อหันเนาะ มาหื้อหันแล้วนี่ หลังจากตี้ได้หื้อเตวดามาหันแล้ว คนตังหลายก็เจื้อในบุญน่ะ ศรัทธาญาติโยม คนตังหลายก็เจื้อในบุญ ได้น้อมจิตน้อมใจ๋ เศรษฐีคนนั้นก็มีใจ๋จมจื้นยินดีลูก มีใจ๋จมจื้นยินดีแล้วนี่ ก็ได้อธิษฐานตั้งต๋นเป๋นพุทธมามกะ เคารพนับถือองค์พระพุทธเจ้าเนาะ เคารพนับถือพระพุทธเจ้า แล้วก็ได้ไปมาเคารพนับถือ เคารพนับถือแล้วก็ได้นิมนต์พระพุทธเจ้าเนาะ ได้นิมนต์พระพุทธเจ้า ไปฉันภัตตาหารตี้บ้าน หื้อนางพราหมณีตกแต่งดาข้าวน้ำโภชนะอาหารต่างๆ นานา เอาหื้อมาถวายเป๋นตานแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เนี่ย ศรัทธาญาติโยมต้านตังหลาย ในธรรมนี้เปิ้นก็ตึงบอกว่า ทำบุญด้วยใจ๋ผ่องใสดีกว่าทำด้วยใจ๋เศร้าหมอง เหมือนกับมัทธกุณฑลีนี่ ศรัทธาญาติโยม บ่ได้ทำบุญอะหยัง แต่ว่ามีจิตใจ๋เลื่อมใสในองค์พระพุทธเจ้าเนาะ ในองค์พระพุทธเจ้า หลังจากได้เสี้ยงจีวิตไป ก็ได้ไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ เป๋นเตวบุตรเตวดา ก็ด้วยอานิสงส์แห่งได้เลื่อมใสเนาะ ได้เลื่อมใสในองค์พระพุทธเจ้า เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย อย่างตี้พระพุทธองค์ได้ตรัสเป๋นหัวใจ๋ พระพุทธศาสนาว่า สัพพะปาปัสสะอะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตังพุทธศาสนัง สัพพะปาปัสสะอะกะระณังนี่ งดเว้นจากบาปตังหลาย กุสะลัสสูปะสัมปะทา หื้อมีจิตใจ๋เป๋นกุศลตั้งมั่นอยู่ในก๋องบุญ สะจิตตะปะริโยทะปะนัง หื้อมีจิตใจ๋ผ่องใส ศรัทธาญาติโยม เมื่อเฮาได้งดเว้นจากก๋านทำบาป เฮาตั้งอยู่ในก๋องบุญก๋องกุศล ระลึกเถิงบุญ หมั่นบำเพ็งสร้างบุญ อันใดตี้ขึ้นจื้อว่าเป๋นบุญก็หมั่นขวนขวายสร้างไป เมื่อเฮาได้รอดป๊นจากสิ่งบ่ดี ได้สร้างแต่สิ่งดีๆ จิตใจ๋ก็จะมีความผ่องใส ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮามีจิตใจ๋ผ่องใสแล้วนี่ โอ้ เฮาจะกิ๋นจะตานอะหยังก็เป๋นบุญหมดอะ ศรัทธา เถิงแม้ว่าเฮาบ่มีเงินสักบาท เฮาทำจิตใจ๋หื้อสะอาดใสบริสุทธิ์ อย่างน้อยก็หมั่นไหว้พระสวดมนต์ อย่างน้อยก็หมั่นเจริญเมตตาภาวนา หายใจ๋เข้าปุท หายใจ๋ออกโธ หรือว่าจะปฏิบัติต๋ามสติปัฏฐานสี่ หายใจ๋เข้าปองหนอ หายใจ๋ออกยุบหนอ อันนี้ก็อยู่ตี้สุด แต่จิตใจ๋ของใผจะเป๋นจาใด เมื่อได้อย่างอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็บ่ฮู้ว่าจะเป๋นจาใดเนาะ จะเป๋นจาใดแล้วก็หื้อมีจิตใจ๋เป๋นบุญเป๋นกุศลเนาะ ศรัทธาญาติโยมต้านตังหลาย มีจิตใจ๋เป๋นบุญเป๋นกุศล เมื่อมีจิตใจ๋เป๋นบุญเป๋นกุศลแล้ว เฮาจะเยียะอะหยังนี่ก็เป๋นดีหมดอะ ศรัทธาญาติโยมต้านตังหลาย เป๋นดีหมด อันนี้ก็เป๋นธรรมมัทธกุณฑลีก็ว่า หรือว่าถ้าเป๋นอันภาษาบาลีเปิ้นว่าอาทินนะปุพพกะ ก็คือจื้อของเศรษฐีเนาะ ศรัทธาญาติโยม จื้อของเจ้าเศรษฐีนั่นน่ะ ตี้เป๋นคนขี้จี้ขี้ถี่ เพราะฉะนั้นศรัทธาญาติโยมจะไปขี้จี้ขี้ถี่เนาะ จะไปขี้จี้ขี้ถี่ เปิ้นว่าขี้จี้ขี้จ๋ำ ตั๋วดำหมิ่นหม้อเนาะ ตั๋วมันจะดำอย่างหมิ่นหม้อนี่นะ เอาละ มาแล้ว พอเวลาก็มีเวลาแถม 10 กว่านาทีเนาะ ศรัทธาญาติโยม ต่อไปก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใดก็โทรมาเนาะ ศรัทธาญาติโยมต้านตังหลาย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ อ้าว ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใดก็โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ เจริญปอน กราบไหว้สาเจ้าต้านพระครู ตั๋วแทนปี้น้องห้วยกาน เปิ้นฟังกั๋นนักอย่าง ห้วยกานฟังกั๋นนักกั๋นหลายเนาะ 70 ป๋าย 80 ป๋ายเนี่ยเจ้า แล้วก่อนโยมแม่นี่ภาวนานี่พุทโธ 108 สวดมนต์ 108 กู้คืนเลยเจ้า โอ้ ดีกะ ดีกะเนาะ เจ้า ทำไปเรื่อยๆ สาธุ เรื่อยๆ นะเจ้า ให้ก๋ำลังใจ๋นะเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่จันติ๊บ ในเวียงชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า ชัดเจนดี เปิ้นเป๋นเศรษฐีนี่จิตใจ๋ทิพย์แหละนะเจ้า นั่นน่ะกะ ต๋ายไปก็บ่ได้เอาไปตวยนี่เนาะ เจ้า สาธุโมทนาเน่อ เจ้า บุญฮักษา อ้าว เข้ามาแถม 0865878177 เจริญปอน ไหว้สาครับ น้องเบล น้องเบล ครับ บ่ได้มาเมินแล้วเนาะ โอ้ ปุ๊ดแล้วก็มาเนาะ โอ้ ปุ๊ดแล้วมา ปุ๊ดแล้วผมก็ได้ฟังอยู่เหรอ นะกะ ปุ๊ดแล้วก็ฟัง แต่ฟังนี่สะดุ้งตื่นมาปอจะจบเนี่ยเนาะ เปิดสายแล้วอะ แต่บ่ได้โทรหาอาจ๋ารย์สักกำอะ เป๋นหยัง โอ้ บ่โทร หมู่น้องโทรมาเนาะ เดี๋ยวเนาะ ปุ๊ดแล้วโทรกะ โทรต๋อนเปิดสายเหรอ ปุ๊ดแล้วโทรอยู่ นี่ไปกาดเขาอยู่หมู่ไหนเนาะ จ๋ำได้ละ เอาอดีตไปก่อนเนาะ ปัจจุบัน เอาปัจจุบันไปก่อนเนาะ อดีตผ่านไปแล้ว มันผ่านมาแล้ว แก้ไขหยังบ่ได้เนาะ แม่นแล้ว นะ เนี่ยฟังพระครูอยู่เด้อ สาธุ ชัดเจนดีเนาะ ในเมืองเนาะ ชัดเจนดี วัดฝายหินนะครับ วัดฝายหิน 104 ชัดเจนดี สาธุเน่อ ไปกาดนะครับผม บุญฮักษา ครับ 0865878177 อ้าว ฮับสาย เจริญปอน โอ้ สาธุเจ้าต้าน ได้ฟังเสียงมันชัดเนาะ เสียดาย โทรจากตางใดแม่ อยู่ในจับสะเมิงเจ้า แม่เอ้ยอินเจ้า สะเมิง สะเมิง เสียงบ่ค่อยชัดเต้าใดเนาะ สะเมิงเนาะ เจ้า บ่ชัดเจ้า เสียงมันสูนกั๋นเจ้า อ๋อ เสียงมันสูนกั๋น เจ้า เดี๋ยวก้อยขยับขยายเอาเนาะ แม่เนาะ โอ้ย ได้ฟังจะใดก็ได้ เออ ได้ก็ได้ มันเต้งฟังจะใดก็ได้ ก้อยหมุน ก้อยหมุนเอา จะได้จะแป๊ เป๋นหยัง เดี๋ยวก้อย เดี๋ยวก้อยปรับเปลี่ยน ก้อยหมุนเอาเนาะ ก้อยเซาะหาเอา เออ ฟังอยู่เจ้า สาธุโมทนา ใจ๋นะเจ้า สาธุ อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูสังฆรัตนะเจ้า ทองจากแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ฟังแต่เจ๊าแล้วเนาะ เจ้า ฟังแต่เจ๊าแล้ว วันนี้ธรรมมันสั้น ผูกเดียวจบนะเจ้า ปุ๊ดหน้าก้อยฟังธรรมเรื่องเนาะ เจ้า ชัดเจนดี บทเจ้าเข้าใจ๋ดีกู้อย่างเด้อเจ้าเด้อ สาธุ ตี้ท่านพระครูบรรยายนี่แน่ ฟังจากคลื่น 98.75 เนี่ย วัดตองเหียง ตอง ตองสักเนาะ ตองสัก เออ ตองสัก เจ้า เออ ชัดเจนดีเด้อเจ้าท่านพระครู สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ติดต๋ามตลอดเด้อเจ้าเด้อ บุญฮักษา สาธุเจ้า เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ อ้าว 0865878177 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ฟังหาท่านพระครูอยู่เน่อ ก็ว่าเมืองฝางเนี่ยดักปิ้งเนี่ยวันนี้ โอ้ บ่ดัก บ่ดัก ฟังบ่ตันสักคน มันโทรบ่ติดจักอะท่านพระครู เออ มันโทรบ่ตันเปิ้นน่ะเนาะ ครับผม ส่งตั๋วแทนโทรก็ดีละกา เออ สาธุโมทนา ม่วนๆ บ่ทันยาวเต้าใดอะท่านพระครู นั่นนะกะ เดี๋ยวไปเซาะธรรมก่อนนา ครับผม เอาตี้มันบ่ยาวนะ สักสามผูก สี่ผูกเนี่ย เออ ท่อนละสั้นอย่างอั้นก็บ่ใค่มีเหมือนกั๋นนะ ธรรมเรื่องนะ บ่ใค่ม่วนนะ แต่มัน นะกะ หมูหนังมันสั้นไปก่อน มันต้องเอาธรรม เอาสักเจ็ดลงมานะ เอาเจ็ดลงมาก็ดีอะ นะกะ เดี๋ยวไปเซาะผ่อก่อน เอาไปสายท่านพระครูเด้อ บุญฮักษา ครับผม อ้าว 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านครู โอ้ จากตางใด จากแม่ปานีฝางเจ้า เอา แม่ปานีเมืองฝาง เจ้า ตันนะเจ้า วันนี้ตันเนาะ เจ้า อันตี้อันต้านอู้มานั่นนะ ตี้ต้านเตศน์มานั่นนะ เข้าใจ๋กู้กำมาเน่อ เข้าใจ๋หมดเนาะ เจ้า แต่คนขี้จิ๊เนาะ ขี้จิ๊เปิ้นจะได้ตานเปิ้นก็บ่เสียเนาะ นั่นน่ะกะ บ่เสีย คนบ่มีก็ไปตาน เอาก็ตานไป ตานน้อย ก็ตานไปต๋ามฐานะนั่นกะเนาะ เจ้า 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 นั่นแหละเจ้า ถ้าวันใดได้กิ๋นได้ตาน ขอโต้ษนะเจ้า ถ้าวันใดได้กิ๋นได้ตานมันก็ม่วน โอ้ ใจ๋อะเจ้า ม่วนอกม่วนใจ๋ เฮาหันตุ๊เจ้าพระเณร หันพระเหลืองได้กิ๋นได้ตานก็เต๋มอกเต๋มใจ๋เนาะ เจ้า นั่นแหละเจ้า อาจ๋ารย์ ไปกั๋นนะเจ้า สาธุ โมทนา เจ้า เจ้า อ้าว มีก็เข้ามาแถม วันนี้นี่หื้อเวลาโทรนักเนาะ ศรัทธาญาติโยมเต๋มตี้วันนี้ กู้เตื้อนี่เปิดน้อยเดียว ศรัทธาก็โทรมาตางหลังไมค์ ต้านอาจ๋ารย์เปิดเวลาน้อยล้ำไป แม่โทรมาบ่ตัน เอา กำนี้โทรมาเลย มีเวลาแถมอยู่นะ เอา เจริญปอน ไหว้สาเจ้า แม่อุ๊ย บ้านโฮ่งหลวง ลำพูนนะเจ้า บ้านโฮ่งหลวง เสียงใสเลยเน่อ เสียงใสเลยเนาะ เจ้า โอ้โห ใสแจ๋วเลยอะ แม่อุ๊ยนอนฟัง นี่มันหนาวแต่ห่มผ้าหน่อย นั่นน่ะกะ เจ้า ก๋ำลังใจ๋เน่อต้าน สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า กู้ต๋นกู้องค์ฟังไปเรื่อยๆ ม่วนดี เอาธรรมะเนาะ เอาธรรมะเป๋นกู้ไปเน่อ แม่นเจ้า โอ้ แม่อุ๊ยอยู่คนเดียว ลูกหลานก็อยู่ข้างบ้านเนี่ย ฟังวิทยุตลอดเจ้า ก็เอาธรรมะเป๋นกู้เป๋นกีมไปเนาะ น้อมจิตน้อมใจ๋ไป อายุแม่นี่มัน 80 แล้วเจ้า เอา 80 แล้วกดโทรศัพท์ตันนี่เก่งละกา เจ้า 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 น้องลูกมันซื้อ โอ้ย ไป 20 ปี๋แล้วเจ้า โอ้ นะ อายุยืนยืน เอา 120 เลยเน่อ เจ้า แม่ได้น้อยก็ปี๋ โอ้ นะกะ เอาเลย เอา เจ้า อันเป๋นร้อย เจ้า สาธุโมทนาเน่อ เจ้า ก๋ำลังใจ๋เน่อต้านพระครูเน่อ บุญฮักษา วันนั้นฟังอะ อันเจ้าหนองเสียงอี่เปิ้นเตสน์แน่ แล้วก็เสียงม่วน โอ้ นะกะ มันก็คลื่น เจ้า มันก็ขาดๆ หายๆ พ่องนะกะเนาะ เจ้า หายดับไปเลยจะได้หอ เป๋นหยังเนาะ เดี๋ยวก้อยฟังกั๋นแถมเน่อ เจ้า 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 โอ้ ก๋ำลังใจ๋เน่อต้าน สาธุ สาธุ อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับครู ป้อบุญมียังขาด โอ้ ป้อบุญมีหายไปจัดเมินนี่ ครับ ฟังเพลง ฟังท่านอยู่ โทร เอ้ย โทรไปไหน มาโทรบ่ตันปู้นเนาะ ครับ ไปเรียกโค้ดนั่นอยู่ที่ เออ นะกะ เป๋นหยัง เป๋นหยัง แบ่งกั๋นโทร ครับ ชัดเจนเลยนะท่านเด้อ ชัดเจนดีเนาะ เข้าใจ๋ดี ก๋ำลังใจ๋ท่านเด้อ บุญฮักษา อ้าว ฮับสายต่อไป เออ นั่น หลุดไปแล้ว เอาเข้ามาทำไมเนาะ ก่ำลังจะกดฮับ อ้าว 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว เมินไหน ตั้งแต่สายแรกแล้วเจ้า โอ้ ก่ำลังติดบ่าเดี่ยวเนาะ นั่นนะกะ โอ้ เป๋นเศรษฐีอย่างอี้มีประโยชน์นะ เออ นะกะ มีเงินบ่ได้นี่เนาะ มีเงินบ่ได้ เสื้อใหม่ ผ้าใหม่ก็บ่ได้นุ่ง ลูกเป๋นพยาธิก็บ่ไปหาหมอ นะกะ เนี่ย โอ้ มีประโยชน์สักอย่างนะ เออ นะ มันได้กิ๋นดี มันได้ฮักษาตั๋วดีนะ สักอย่าง มันได้ มีบุญเนาะ มีบุญตวย มีกรรมตวยนี่กะเนาะ โอ้ มันมีบุญไปจาติหน้าจาติในแล้ว มันนะกะ มีอย่างนี้ก็เลยนะ โอ้ จาติหน้าเกิดมาก็จะตุ๊กข์แหละ โอ้ แต่ว่าแหละ มันทั้งขนาดลูกเป๋นพยาธิก็บ่ยาเนี่ย มาไหว้เยี่ยมยา ก็นะกะ ชัดเจนนี่เน่อเจ้า สาธุโมทนา สาเจ้า อ้าว ฮับสายต่อไป 0865878177 เจริญปอน นมัสการเจ้า โทรจากตางใด สันพระเจ้าแดง โอ้ สันพระเจ้าแดง โอ้ ได้โทรหากั๋นเมินนี่เลยเนาะ เจ้า แต่ฟังตลอด แต่มันโทรบ่ค่อยติดเจ้า เออ โทรบ่ค่อยติด โทรบ่ค่อยตันเปิ้นเต้าใดเนาะ เจ้า เพราะว่ามันสายแน่นเนาะ นั่นน่ะกา ฟังชัดเจนดีเนี่ยท่านพระครู ชัดเจนดี เจ้า มันอยู่กับธรรมะนี่มันเป๋นสุขเนาะ โอ้ ม่วนดีกา เจ้า เย็นอกเย็นใจ๋ดีเนาะ เจ้า เอาอันฝากชีวิตไว้กับธรรมะ กับอันทุกต๋นทุกองค์ ฟังทุกต๋นทุกองค์เจ้า สาธุโมทนา เจ้า ขอเป๋นก๋ำลังใจ๋ไหว้สาเจ้า สาธุ เอา ศรัทธาก็หนาแน่นเหมือนกั๋นเนาะ เอา อาตมาก็ว่าอาตมานี่นั่งเตศน์ธรรมคนเดียว ศรัทธาก็หนาแน่นนี่ เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรจากตางใด แจ้ห่ม แม่ตาในเจ้า โอ้ แจ้ห่ม แจ้ห่ม แม่ตาใน แม่ต๋าเจ้า โอ้ เอ็นดูเนาะ กระตึ้มฮักลูกเนาะ นั่นน่ะกะ จิจินี่เนาะ แต๊กะ เอ็นดูแต๊ เฮายังฮักลูกเฮาเนาะ ลูกอยู่ไหนเฮาก็ห่วง อันนี้ห่วงเงินห่วงคำ แต๊กะห่วง เฮาตี้ เฮาตี้กึ๊ดเถิงลูก เป๋นก๋ำลังใจ๋เน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า สาธุ อ้าว มีก็เข้ามาแถม เจริญปอน เจ้า ไหว้สาเจ้าท่านครู จากบ้านดงฤๅษีนะเจ้า ดงฤๅษีเจ้าเก่าเจ้าเดิม เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ ชัดเจนดีเนาะ ชัดเจนดีเจ้า คนบ่มีก็ใค่ตาน คนมีก็บ่ใค่ตานเนาะเจ้า เออ มันก็ค่อนกั๋นแหเนาะ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับแถมสาย อ้าว ไหนๆ ก็โทรมาแล้ว อ้าว เจริญปอน ฮัลโหลครับ ติดแล้ว ติดแล้ว อ๋อ ครับ โทรจากตางใด อ๋อ จากอะไร หมู่ก้า โซเดียม อันนี้ผมฟังวิทยุกับอันนี้ อันนี้ครับ สายจริง ก็สายล่วงหน้า เออ ต้องฟังตาง เออ มันต้องฟังตางอัน ตางโทรศัพท์เนาะ แม่นๆ ผมฟังโทรศัพท์ อันนี้วิทยุเป๋นแม่ญิงครับ อันนี้ผม ครับ เออ เอา มันจะจ๊ากั๋นไปหน่อย ถ้าวิทยุนะ ครับ มันกดยากหน่อย เออ มันกดยากหน่อยเนาะ ครับ โทรจากตางใดก็ บวกค้างครับ บวกค้างเนาะ บวกค้างครับ ตี้ตุ๊ลุง อ๋อ ตี้ตุ๊ลุงครูบาแถวเนาะ ครับ ตี้ไปเสียไอ้นะครับ เออ เปิ้นจะพระราชทานเพลิง วันตี้ 31 นะครับ ชัดเจนดีเนาะ ทุกคืน ทุกคืนเลยแหละ สาธุโมทนา ทุกช่วงทุกตนนะครับ ฟังกั๋นไป แล้วผมก็ถามว่า อันนี้แม่นตุ๊ลุงตี้ตัง เวลาตี้อยู่เวียงป่าเป้าไหมเนาะ เออ คนละต๋น คนละต๋น โอเค อันนั้น เออ เสียง เสียงมันคล้ายกั๋น อันนั้นต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม อ๋อ ครับ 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 มันคล้ายกั๋นบ่ดายเนาะ ครับ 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 สาธุ เจ้าคุณ สาธุโมทนานะครับ สาธุโมทนา เอาละ ศรัทธาญาติโยมต้านตังหลาย ขออนุญาตยกหูก่อนเนาะ ยกหูก่อน ยกหูก่อน เวลาก็ไล่หลังมานี่แล้วนะนี่ เวลาไล่หลังมานี่แล้ว เหลือแถม4 นาที เอ้า จะสรุปสายก่อนเนาะ ศรัทธาญาติโยม จะสรุปสายก่อน สายแรกจากห้วยกาญบ้านโฮ่งเนาะ สายตี้สองจากแม่จันติ๊บวัดเกตการามในเมืองเจียงใหม่ สายตี้สามจากน้องเบลผู้พิการทางสายต๋าเนาะ พิการทางสายต๋า แต่ทางจิตใจ๋บ่พิการเนาะ ฟังธรรมะแล้วก็กดโทรศัพท์ตันหื้อกู้เตื้อนา เก่งขนาดนี้ สายตี้สี่จากสะเมิง บ่ค่อยชัดเจนเต้าใด เสียดาย บ่ได้ฟังถี่ เป๋นหยังเน่อ แม่อุ๊ยเน่อ ก้อยขยับขยาย ก้อยหมุนเสาะหาคลื่นเนาะ